వారిని ప్రేమించగలగాలి ప్రభు. నాలో ఉన్న కోపము, ఆవేశము, నాలో ఉన్న ద్వేషము ఈ రాత్రితో చచ్చిపోవాలి ప్రభు. ఒక ప్రత్యేకమైన అభిషేకాన్ని నేను పొందుకోవాలి. ఒక ప్రత్యేకమైన రూపాంతరమైన పొందుకోవాలి ప్రభు. నా జీవితంలో ఎనలేని కార్యాలు ఈ రాత్రి ప్రారంభించబడాలి. అన్ని విధాలా కూడా ఒక ఆశీర్వాదకరంగా ఉండాలి ప్రభు. ఏదో ఫార్మాలిటీగా, ఏదో సేవకుడు పిలిచాడు కదా, ఏదో భక్తి చేయాలి కదా, నా పితరులు, నా పెద్దవారు, నా తల్లిదండ్రులు కూడా ఇదే క్రమాన్ని పాటించారు కదా, వారి దారిలోనే నేను అన్నట్లుగా కాకుండా నేను ఒక ప్రత్యేకంగా ఉండాలి. నేను ఒక ప్రత్యేకంగా ఉండాలి. నా స్థితిలో ఎప్పుడు కూడా స్థూల సమృద్ధిగా ఉండాలి. నా దేవుడిలో నిరంతరం కూడా వెలుగుతూ ఉండాలి అని ప్రభు సన్నిధిలో ఒక చిన్న తీర్మానం చేస్తాను. ప్రభు ఆత్మని దర్శిస్తూ ప్రభు ఒక చిన్న తీర్మానం. ఈ సభలో ఎట్టి పరిస్థితుల్లో నీ జీవితంలో అర్థంగా పోకూడదు అని సమర్పణ లేనిటువంటి వారు ప్రార్థన చేద్దాం. ఈ సభ ఎట్టి పరిస్థితుల్లో నీ జీవితంలో వ్యర్థంగా పోకూడదు. నా జీవితంలో ఉన్న బలమైనటువంటి కార్యాలు ఈ రాత్రి ప్రారంభించబడాలి అని ప్రభు సన్నిధిలో అడుగుదాం. అందరూ కూడా అదే రీతిగా ప్రార్థన పూర్వకంగా ప్రభు సన్నిధిలో అడుగుదాం.